สวัสดีพี่น้องป้องปายสู่ผู้สู่คนเนาะ มื้อนี้พ้อกับบ่าวบ้านนาพาสวบ สวบลวกพากินคือเก่าพี่น้อง ทางช่องยูทูบสวบลวกสวบเลย มื้อนี้บ่าวบ้านนาสิพามากินก้อยขมเนาะ ก้อยขมหรือว่าหม่าเพี้ยเนาะ กับน้ำต้ม ซดน้ำต้มฮ้อนๆ มื้อนี้ โอ้ บรรยากาศค่อยบ่าย เอาเด้อพี่น้องเด้อ ค่อยบ่ายแนวนี้ โอ้ย อากาศเอา โอ้ย หิวข้าวหลาย มามาพี่น้อง มากินนำกันมา ก้อยขมนี่ กำลังเฮ็ดแล้วใหม่ๆ เบิ่ง ลองมันก่อน ขมอำลำ มาเด้อพี่น้องเด้อ ใครกำลังกินข้าวเที่ยงเนาะ มากินกันเด้อ ต้มขมอำลำดิ ต้มแจ่วใช่ไหม เนาะ ง่ายบ่พี่น้องมื้อนี้ อยู่เฮือนครัว ตูมอินเดีย งาม หิวข้าวแฮงพี่น้อง ผักบัวละพา ผักแพว ซดน้ำต้มฮ้อนๆ ผักกาดหิน ผักกาดตด ผักกาดหิน ขึ้นสมองเลยพี่น้องเอ้ย เสียงหยังตับมัน มันหยังตับมันดังกุดกุดกุด ขอโทษขออภัยเด้อพี่น้องเอ้ย เอาว่าผู้ใดบ่กินดิบเนาะ ม่วนใส่รถผัก เป็นตะเกียงหัวเนาะพี่น้องเนาะ โอ้ หัวเห็นครึ่งเดียว นะ ลองเบิ่งกันเด้อ กล้องโฟกัสบ่ แจ่วแซ่บ ซดเอาเลยพี่น้อง ซดเอาเลย ตรงนั้น คักเบิด ถือใบกระเดา ขม ขมใบกระเดา ยังบ่มีปลา กำลังเริ่มสิลงพี่น้อง หรือว่าอากาศสิหนาวหรือเปล่า ยังร้อนอยู่นี่ มาไหม กินบ่ สดใสเลย มีวิตามินได้แล้ว ยังเมาอยู่ ให้เว้านำก็บ่ได้ อิ่มแล้วพี่น้องบัดนี้ ยังหน่อยหนึ่ง มา ซ้ำก่อน ซ้ำก่อน สดใส ข้าวจนเบิดพี่น้องเอ้ย มื้อนี้ฝากต้อนพี่น้องส่ำนี้เนาะ มักก็กดไลค์กดแชร์ กดติดตามช่องยูทูบสวบรวบสวบเลย ให้บ่าวบ้านนาพาสวบ สวบรวบพากินนี่เด้อพี่น้องเด้อ เพื่อเป็นกำลังแรงใจให้ทำคลิปต่อๆไปเด้อพี่น้องเด้อ สำหรับมื้อนี้บ่าวบ้านนาพาสวบก็มีส่ำนี้เนาะ ลาพี่น้องไปก่อน สบายดี